下，看似柳翠山青景怡，重亂風和雲捲，和雲捲，山川明秀相聚麗色天臨期賢弟曾寄語，在長亭明燭早歸船，皆管束歸如弟為我牽紅絲，牽紅線還贈我一玉，梅枝我穿梭林，掛住斜陽對歸鴉葉，仰照了頭林，真亦互相叫聲傳，今日落光頭惹我心撩，斷那心撩，斷那謀與英台一難眠。竹賢弟話過，門前有3棵竹樹為記，冇錯啦。綠瓦紅牆留一個，門前翠竹參天。信是竹家無言，持久係為我通傳後世。作還巢燕，書傳無向前，富立文才聽，橫刀拆鳳鸞。又知否我為分辨
朝前舊約。只可知國裏是華帝啊，不足前底係你，英台會又係你。係啊，昔日為求學問，故而亦差而變啊！我同歲3年，你嘅花容我看不穿。我莫不君情意，月開心啊，我記得啊，事久時話你係女兒身，我點都唔信啊！我真係蠢啊！到此方知亂為風，天似風亂，唱咗亂啦風曲，彩福伴痴亂，你臨期暗示我未了啊煙，什麼寶鴨鴛鴦自盡顯，什麼雙響中並頭練，什麼月老池中同許遠，什麼鴛鴦衝來夢長天，我為你受心妻怨，你求我依，我常夢兒，原來你與相關，暗示之意從在我腦中出現。當時你話我幾蠢呢？英台世伯呢？等我即刻去拜見佢老人家，求婚下聘至得。娘兄，你如今是明白啊？明白啦。可惜你已經嚟遲咗啦。遲咗？我要戒咗會至嚟得噶嘛，而且你親口應承過我，遲早都好閒啫。請查啦，梁相公。你唔認得我啊？我係人參啊。吓？你係人參啊？真係唔該晒你啦，人參姐。梁相公啊，我哋老爺知你駕臨，未能即地走直接風，顧命勞氣先獻餅食，快啲食個紅菱餅啦。啊，長者遲不敢遲，世伯真係有我心咯。接個紅菱啊，手上啊黏，是佢殷勤來奉獻，誠不愧大爺家中飯，禮爺周全，待我敬一佛，借花歡香現啊妹，我哋紅啊令啊公啊食良心啊甜。嗱，我唔食咯。點解呢？我係因為我要借相思把味冰啊煙，縱使紅啊令甜似蜜，我當佢係蜜椰子。點解你咁講呢？係呢禮啊餅啊何來？我早在堂中發煙。英台會堂前禮餅多盒，究竟府上邊位小姐出國啊？係你家姐，抑或細妹出國呢？
上嫁何人啊？我你嫁邊個？你快講，你快啲講。我家馬文才公子。哎呀！我願巨英台國行，盼我三百無緣萬箭又向心中傳，開始搏命這痴戀，偷相逢牙怨，講我情深情盡變，夢醒愛盡緣。你應有心懂串，枉歸共獨有3年，我一朝受話變，夾斷情根如逆斷，恨妹你食言，唉，嚟這我對井空自憐，我一言每人亦見，跟我未夫子往面，我實難下咽心悲酸，痛明奪我姻緣，將我誰開娘兄，你唔好咁啦。娘兄，你又何必咁呢？你早來3日，我便是良家婦，但係你偏要遲來3日，我就變作馬家妻，所以我勸你嚟遲咗，就係咁解啦，娘兄。英台，到咗呢個時候，我都唔會講嘅。呢個紅菱餅，我話佢係斷情餅就真。斷情餅，我哋願意斷事長亦斷。方知紅菱餅是斷腸報啊，誰會空教君變遷，淚滴啊琴會是3日唔皆停，到此方知諸聖大錯咯。淚苦意亂心堪悲我心間愛願作歡意。
女兒心事，回憶長聽十數。每經對我細語，用鸳鸯暗示情深牽，你話我幾蠢啊？只為你未解霜花雨，我兩朝未能結福斷。妹啊，合歡花火如夢空月，國命花飛分面超，恨盡飛飛拆空命。來遲偏遠解其負了嬌弱斷情緣，自嘆緣分